మా ఛానల్ని సబ్స్క్రైబ్ చేస్తే అందరికంటే ముందుగా మా వీడియోని మీరు చూస్తారు. మీ ఆరోగ్యమే మాకు మహాభాగ్యం. ఆయుర్వేదాన్ని అభిమానించే మీ అందరికీ మా హృదయపూర్వక నమస్కారాలు. ఈ వీడియోలో మనం దగ్గు, జలుబు, కఫం ఇవి రాకుండా మనం ఎలా జాగ్రత్త పడవచ్చు, దీనివల్ల మనకి వ్యాధి నిరోధక శక్తి కూడా పెరుగుతుంది. అంతేకాకుండా రాబోయేటువంటి అనారోగ్యాలని తేలిగ్గా ఎదుర్కోవచ్చు. తక్కువ ఖర్చుతో ఎక్కువ ఆరోగ్యాన్ని పొందవచ్చు. మన పెరటిలో దొరికే, మన వంటగదిలో దొరికే పదార్థాలను ఉపయోగించుకొని మంచి ఆరోగ్యాన్ని మనం పొందగలం. ఈ ఔషధానికి కావలసిన ముఖ్యమైన పదార్థాలు ఏంటో చూద్దాం. ముందుగా ఒక గుప్పెడు తులసాకులను తీసుకోండి. అలాగే ఒక అంగుళం పొడవున్న అల్లం ముక్కని తీసుకోండి. అదేవిధంగా ఒక 30 మిరియాల గింజలు, ఒక 150 గ్రాముల పటికి బెల్లం. దీన్నే మిశ్రీ, కండ చక్కెర అని కూడా అంటారు. ఇవన్నీ ఒక మిక్సీ జార్లో తీసుకొని పటిక బెల్లం స్ఫటిక రూపంలో ఉండడం వల్ల మిక్సీకి ఇబ్బందిని కలిగిస్తుంది కాబట్టి కొద్దిగా దంచి వేయడం వల్ల మిక్సీ తేలిగ్గా తిరుగుతుంది. మిక్సీలో కొద్దిగా వాటర్ని చేర్చడం వల్ల తేలిగ్గా పేస్ట్ చేయగలుగుతుంది. మెత్తగా అయినటువంటి ఈ గుజ్జును బాండీలో పోసుకోవాలి. కానీ దీన్ని పోసేటప్పుడు స్టవ్ ఖచ్చితంగా ఆఫ్ చేసి ఉండవలెను. ఈ గుజ్జుని దీనిలో వడపోసిన తర్వాత స్టవ్ని వెలిగించి సిమ్లో ఉంచవలెను. పొయ్యి సిమ్లో ఉంచి మెల్లగా కదుపుతూ ఉండడం వలన ఔషధ విలువలు పటిక బెల్లం యొక్క పాకంలో తేలికగా కరుగుతాయి. ఇప్పుడు పాకాన్ని చెక్ చేయడానికి మనం కొద్దిగా వాటర్లో వేసినప్పుడు అది గట్టిగా తయారవుతుంది. మన పిల్లలు తినే చాక్లెట్ లాగా తయారవుతుంది. ఇప్పుడు మనకి పాకం రెడీ అయిందని అర్థమవుతుంది. అలాగే కొంతమందికి లేత పాకం కూడా వస్తుంది. అయినా మీరు బాధపడాల్సిన అవసరం లేదు. లేత పాకాన్ని కూడా మనం ఒక పావు స్పూను చొప్పున తీసుకోవడం వల్ల ఈ దగ్గు, జలుబు, కఫం లాంటివి నిరోధించవచ్చు. ఎక్కువ ఉన్నవారు పొద్దున, సాయంత్రం కూడా తీసుకోవచ్చు. దీన్ని తీసుకోవడానికి ముందు కానీ తర్వాత కానీ ఎలాంటి ద్రవ పదార్థాలు, ఘన పదార్థాలు తీసుకోకూడదు. ఇలా
మనం ఒక 10 రోజులు తీసుకోవడం వల్ల మంచి ఆరోగ్యాన్ని పొందగలుగుతాము. దీనిని సేవించడం వల్ల ఫ్లూ లాంటి అనారోగ్యాలను ఎదుర్కోవడానికి మన శరీరంలో వ్యాధి నిరోధక శక్తిని పెంచుతుంది. తద్వారా మనం మంచి ఆరోగ్యాన్ని పొందుతాము. జలుబు గాని, దగ్గు గాని, కఫం గాని ఇలాంటి అనారోగ్యాలను ఇది చాలా తేలికగా దూరం చేస్తుంది. కాబట్టి వీటిని ఉపయోగించుకొని మనం మంచి ఆరోగ్యాన్ని సంపాదించుకుందాము. ఆరోగ్యమే మహాభాగ్యం.